हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे హరే కృష్ణ అందరికి నా వాయిస్ ఏదైనా బ్రేక్ అయినా స్క్రీన్ షేర్ సరిగ్గా రాకపోయినా హ్యాండ్ రైజ్ చేయడం కానీ మెసేజ్ పెట్టడం కానీ చేయండి. హరే కృష్ణ అందరికి హరే కృష్ణ. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं. वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरोन् वैष्णवांश्च श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्री राधा कृष्णपादान् सह गणललिता श्रीविशाखान्वितांश्च. नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरे प्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. ఈరోజు ఏకాదశి అధ్యాయము 11వ అధ్యాయము విశ్వరూప సందర్శన యోగము. నా గురువులు మరియు ఎంతవరకు చెప్పించగలుగుతారో అంతవరకు నేను చెప్పడానికి ప్రయత్నం చేస్తాను. మీరు కూడా బ్లెస్ చేయండి, కరెక్ట్ టైంకి కరెక్ట్ వర్డ్స్ వచ్చేలాగా. హరే కృష్ణ. 11వ అధ్యాయము. హరే కృష్ణ. మనకి నిన్న మనం 10వ అధ్యాయంలో ఏం చూసాము అంటే లాస్ట్ శ్లోకంలో చూసాము, శ్రీకృష్ణుడు ఒక్క అంశము మాత్రము చేతనే ఈ సమస్త విశ్వాన్ని కూడా ఆయన వ్యాపించి పోషిస్తూ ఉన్నారు అని చెప్పారు. ఆ అధ్యాయంలో నిన్న 10వ అధ్యాయం మొత్తం కూడా భగవంతుని యొక్క ఐశ్వర్యం గురించి మనం చూసాము. అలాగే ఈ 11వ అధ్యాయంలోనేమో భగవంతుడు నిన్న చెప్పిన, అంటే ఎలా అయితే మనకి కాలేజీలో చెప్తూ ఉంటారు కదా, ఈ రోజు థియరీ చెప్తే రేపొద్దున దాన్ని ప్రాక్టికల్ గా చేసి చూపించడం అటువంటి చెప్తూ ఉంటారు. అలాగే నిన్న మనం 9, 10 అధ్యాయాల్లో కొంత భగవంతుని గురించిన ఐశ్వర్యాన్ని వివరించారు. అది ఈ రోజు చూపించడం జరుగుతుంది. భగవంతుడు అంటే అతను ఏంటంటే ఆ ఈ విశ్వరూపం, అంటే ఎలా అయితే ఈ విశ్వం మొత్తాన్ని కూడా ఆయన వ్యాపించి ఉన్నారు, అలాగే ఆ, మనం మనం ఏదైతే చూస్తూ ఉంటామో వాటన్నిటిలో కూడా ఆయన ఎలా ఉన్నారు అని నిన్న చూసాము. దాన్ని ఈరోజు మనం చూద్దాం మళ్ళీ. అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంగీతం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. అర్జునుడు పలికెను, పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానమును నీవు దయతో తెలిపినవి విన్న తర్వాత నా మోహం ఇప్పుడు
తొలగిపోయింది. అంటే ఆయన చెప్పారు, నేను ఇంకా నీకు జ్ఞానాన్ని ఇస్తాను అర్జున, నా నుండి నువ్వు విను అని చెప్పారు. అది విన్న తర్వాత ఇక్కడ అర్జునుడు చెప్తున్నారు, నువ్వు నా మీద దయతో ఈ ఆధ్యాత్మిక జ్ఞానాన్ని నాకు చెప్పి నా మోహం అంతా కూడా ఇప్పుడు తొలగిపోయిందని నిన్న కూడా చెప్పారనమాట. పరం బ్రహ్మ పరంధామ పవిత్రం పరమం భవం పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం ఆహుస్వాం ఋషయ సర్వే దేవర్షిర్ నారదస్తత అసితో దేవల వ్యాస అని వీళ్ళందరూ కూడా అది నిర్ధారించి ఉన్నారని కూడా నిన్న ఆయన చెప్పారనమాట. అది మళ్ళీ ఇక్కడ మళ్ళీ ఇంకొకసారి చెప్తున్నారు, ఇప్పుడు నా మోహం తొలగిపోయింది, నీ నువ్వు దయతో నాకు అది చెప్పావు అని. ఇంకా ఆయన చెప్తున్నారు, భవాప్యయౌ హి భూతానాం శ్రుతౌ విస్తరశో మయా త్వత్తః కమలపత్రాక్ష మాహాత్మ్యమపి చావ్యయం. ఓ కమలనేత్రుడా, సర్వజీవులం జనన మరణాలను గురించి వివరముగా నీ నుండి విన్నాను, నిత్య శాశ్వతమైన నీ మహిమలను అనుభూతం చేసుకున్నాను. ఏవమేతత్ యతః తత్వం ఆత్మానం పరమేశ్వర ద్రష్టుమిచ్ఛామి తే రూపం ఐశ్వరం పురుషోత్తమ. ఓ పురుషోత్తమ, ఓ పరమేశ్వర, నేను ఇక్కడ నా ముందు నీ అసలు రూపం చూసినప్పటికీ నీవు ఇంకా ఈ విశ్వమునందు ఎలా ప్రవేశించావో చూడాలని కోరుకుంటున్నాను. నేను నీ యొక్క ఆ రూపాన్ని చూడాలని అనుకుంటున్నాను. హరే కృష్ణ. ఇక్కడ ఏంటంటే నీ అసలు రూపంని చూడాలనుకుంటున్నాను అంటున్నారు. ఇంకా ఈ విశ్వం నందు నువ్వు ఎలా ప్రవేశించావో కూడా అనుకుంటున్నారు అనమాట. అంటే మనం కూడా ఏంటి, ఇప్పుడు మనకి సుఖాలు వచ్చినప్పుడు అడగం, భగవంతుడు నాకు ఎందుకు ఈ సుఖాలు ఇచ్చావు అని. కానీ కష్టాలు వచ్చినప్పుడు మనం బాధపడుతూ ఉంటాం. కానీ భగవంతుడు ఎప్పుడైతే కష్టాలు ఇచ్చారో అప్పుడు కూడా అది మన మంచి కోసమే ఇచ్చారు అని మనం అర్థం చేసుకోవాలి. అలాగే నువ్వు ఇప్పటి వరకు నువ్వు చెప్పిన దానంటే ఈ జగత్తులోకి నువ్వు ఎలా ప్రవేశించావో అదంతా కూడా నువ్వు చెప్తూ ఉన్నావు. కానీ నేను అది చూడాలనుకుంటున్నాను. ఎందుకు అంటే నీ నుంచి ఇంకా వింటూ వింటూ ఉంటే ఆయన నిన్న చెప్పారు ఆ వచనామృతం అని. కాబట్టి నువ్వు ఇంకా ఇంకా చెప్తూ ఉంటే నాకు వినడం చాలా ఆనందంగా ఉంది అని చెప్తున్నారు. అలాగే ఇంకా భవిష్యత్తులో కూడా ఏంటంటే మేమే దేవుళ్ళము, మేమే భగవంతులం అని చాలా మంది చెప్తూ ఉంటారు. ఉదాహరణకి హిరణ్యకశిపుడు చెప్తూ ఉన్నాడు, నేనే భగవంతుణ్ణి, నన్నే మీరు అందరూ కొలవాలి అని. అలాగే చాలా మంది ఇప్పుడు మనం ఈ కాలంలో కూడా చూస్తే చాలా మంది బాబాలు, మేమే దేవుళ్ళము, మాకు గుడి కట్టండి, లేకపోతే మాకు దానాలు ఇవ్వండి, ఇట్లా చెప్తూ ఉంటారు. కాబట్టి ఇటువంటి వాళ్ళ కోసం మనం అడగొచ్చు అనమాట వాళ్ళని, మీరు కూడా విశ్వరూపం చూపించండి భగవంతుడు అయితే అని. అందుకే ఇక్కడ అర్జునుడు ఏంటంటే ఆయనకి తెలుసు భగవంతుడని, కానీ మనందరి కోసము అలాగే రాబోయే వారి యొక్క ఆ, ఎవరైతే కపటులు ఉంటారో, వాళ్ళు ఇతరులని మోసం చేస్తూ ఉంటారో మేమే దేవుళ్ళము అని, వాళ్ళ కోసం కూడా చెప్తున్నారు. అటువంటి వారు ఏంటంటే భగవంతులు అయితే వాళ్ళ గురించి మనం అడగాలి, మీ గురించి పురాణాల్లో ఎక్కడ ఉంది, ఎందుకంటే భగవంతుడి గురించి అయితే పురాణాల్లో ఉంటుంది, కాబట్టి మీ గురించి ఎక్కడ ఉంది పురాణాల్లో అని మనం అడగొచ్చు. అలాగే మనం ప్రతి ఒక్క పురాణాన్ని కూడా రిఫర్ చేసే అంత సమయం కానీ అంత జ్ఞానం కానీ మన దగ్గర ఉండదు. కాబట్టి ఆ మనం ఎవరైతే వారు దేవాదేవుడు అని చెప్పుకుంటున్నారో మీ యొక్క శక్తులు చూపించండి, ఇటువంటివి మనం అడగొచ్చు. కాబట్టి ఆ విశ్వరూపాన్ని అందుకని కూడా భగవంతుని చూపించమని ఇక్కడ అర్జునుడు అడుగుతున్నారు. మన్యసే యది తచ్చక్యం మయా ద్రష్టుమితి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. ఓ ప్రభు యోగేశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి అపరిమితమైన ఆ విశ్వరూపమును నాకు చూపించుము. నాకు మీరు కంపల్సరిగా చూపించేదని ఆయన ఆర్డర్ ఇవ్వట్లేదన్నమాట. కాబట్టి నేను గనక అర్హుణ్ణి అని మీకు అనిపిస్తే, ఆ విశ్వరూపాన్ని చూడడానికి నేను అర్హుణ్ణి అని గనక మీకు అనిపిస్తే మీరు నాకు ఆ విశ్వరూపాన్ని చూపించాలని నేను కోరుకుంటున్నాను. ఆయన మనకి ఇంతకుముందు కూడా మనం 4వ అధ్యాయం చూసాం, తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ. ఎలా అయితే మనం గురువుకి సేవ చేసి ఆయన దగ్గర నుంచి ఆ తత్వజ్ఞానం తీసుకుంటాం, అలాగే ఇక్కడ కూడా అర్జునుడు ఏంటంటే నాకు ఆ యొక్క ఇది ఉంది అనిపిస్తే, అర్హత ఉంది అనిపిస్తే మీరు ఆ విశ్వరూపాన్ని చూపించండి అని వినయంగా అడుగుతున్నారు, అహంకారంగా ఆయన మాట్లాడట్లేదు. శ్రీ భగవాన్ ఉవాచ పశ్య మే పార్థ రూపాణి శతశోథ సహస్రశః నానావిధాని దివ్యాని నానావర్ణాకృతీని చ
శ్రీ భగవానుడు పలికెను, ఓ అర్జున, వందల వేల కొలదిగా గల నానా రకాల అద్భుతమైన పలు రంగులతో కూడిన ఆకృతులు, పరిమాణములు నా యొక్క విభూతులను ఇప్పుడు చూడుము. ఇంకా ఆయన ఆ విశ్వరూపాన్ని చూపిస్తాను అని చెప్తున్నారు. పశ్యాదిత్యాన్ వసూన్ రుద్రాన్ అశ్వినౌ మరుతస్తథా బహూన్యదృష్టపూర్వాణి పశ్యాశ్చర్యాణి భారత. ఓ భరతవంశీయుడా, ఆదిత్యులను అంటే 12 మంది ఆదిత్యులు ఉంటారు, వసువులను 8 మంది, రుద్రులను 11 మంది రుద్రులు, అశ్విని దేవతలను 2, మరుత్తులను 49 మంది మరుత్తులు చూడు. అలాగే ఇది వరకు ఎప్పుడు కని విని ఎరుగని అద్భుతములను కూడా నువ్వు చూడు. ఇహైకస్థం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. ఓ గుడాకేశ, నీవు చూడాలనుకున్నది నా ఈ శరీరంలో తక్షణమే చూడు. ఇప్పుడు నీవు చూడగోరే అన్నిటినీ, భవిష్యత్తులో నీవు కోరుకునే దానిని నీకు ఈ సార్వత్రిక రూపం చూపిస్తుంది. కదిలేవి కదలనివి అంతా ఇక్కడ పూర్తిగా ఉంది. ఇక్కడ అర్జునుడిని చెప్తున్నారు గుడాకేశ అని. గుడాకేశ అంటే నిద్రని అలాగే అజ్ఞానాన్ని జయించినవాడు. కాబట్టి ఆయనకి జ్ఞానం అనేది ఉంది, అజ్ఞానంలో లేడు ఆయన. అందుకే ఆయనకి చెప్తున్నారు, నువ్వు ఇప్పుడు జరిగేవి అలాగే ఆ ఫ్యూచర్ లో కూడా వచ్చేవి కూడా నువ్వు ఇక్కడ చూడొచ్చు అని చెప్తున్నారు. నతు మాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దదామి తే చక్షుః దదామి తే చక్షుః పశ్య మే యోగమైశ్వరం. కానీ నా యొక్క విశ్వరూపమును నీ ప్రాకృతిక కళ్ళతో చూడలేవు. అంటే ఈ చర్మ చక్షువులు ఏవైతే ఉన్నాయో నీవు భౌతికమైనవి అన్నమాట, ఇవి ఆ వాటితో చూడలేవు. కాబట్టి నీకు దివ్య దృష్టిని ప్రసాదిస్తున్నాను. నా యొక్క మహాద్భుతమైన వైభవమును దర్శించుము. అంటే మనకు కూడా ఇప్పుడు ఈ మధ్య మనం చూస్తూ ఉన్నాం కదా, నార్మల్ సినిమాలు ఉంటాయి, అట్లాగే 3D సినిమాలు ఉంటాయి. ఆ 3D సినిమాలు కనుక మనం చూడాలి అంటే దానికి సంబంధించిన గ్లాసెస్ అనేవి పెట్టుకుని మనం చూడాలి, లేకపోతే అది క్లారిటీగా ఉండదు. అలాగే ఏంటంటే ఇక్కడ భగవంతుని యొక్క విశ్వరూపాన్ని దర్శించాలి అంటే ఈ యొక్క నార్మల్ ఈ చర్మచక్షువులు సెట్ అవ్వవు. కాబట్టి వాటికి సంబంధించిన ఆ అది దివ్య దృష్టి అనేది ఇక్కడ భగవంతుడు ఇస్తున్నారు. అందుకే అంటూ ఉంటారు అనమాట కొంతమంది, మరి మాకెందుకు కృష్ణుడు కనిపించరు, ఆ గురువులు కొంతమంది మేము కృష్ణుని చూసామని చెప్తూ ఉంటారు అని అడుగుతూ ఉంటారు, మాకెందుకు కనిపించరు అని. ఎందుకంటే మనవి నార్మల్ కళ్ళు, వాళ్ళు ఏంటంటే వాళ్ళు భక్తి పారవశ్యంలో మునిగి ఉన్నారు కాబట్టి వాళ్ళ వాళ్ళ యొక్క దివ్య చక్షువులతోటి భగవంతుని చూడగలుగుతున్నారు. సంజయ ఉవాచ ఏవముక్త్వా తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. అలా చెప్పిన తర్వాత సంజయుడు ఏం చెప్తున్నారంటే, ఇక్కడ ఆ భగవంతుడు అర్జునుడికి ఆ ఆ దివ్యచక్షులు అనేవి ఇవ్వడం జరిగింది. ఇచ్చిన తర్వాత ఆ విశ్వరూపాన్ని చూపిస్తున్నారన్నమాట. అనేక వక్త్ర నయనం అనేకాద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోద్యతాయుధం దివ్యమాల్యాంబరధరం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతో ముఖం. అర్జునుడు ఆ యొక్క విశ్వరూపములో అనేక ముఖములను, నేత్రాలను మరియు అనేక అద్భుత దృశ్యాలను దర్శించాడు. అవి ఎన్నెన్నో దివ్యమైన ఆభరణములను మరియు అనేక రకాల దివ్య ఆయుధములను కలిగి ఉన్నాయి. ఆ స్వరూపము తన శరీరంపై అనేక మాలలను కలిగి ఉంది మరియు దివ్య సుగంధ పరిమళ భూరితమై గుబాళిస్తున్నది. మహాద్భుతమైన అనంతమైన ఈశ్వరునిగా సర్వత్రా తన ముఖముతో తనను తాను వ్యక్తపరుచుకున్నాడు భగవానుడు. అంటే అర్జునుడికి ఆ దివ్య నేత్రాలు ఇవ్వడం జరిగింది. సంజయుడికి ఇక్కడ కూడా ఇంకొక వరం లభించింది. ఏంటి అంటే ఇక్కడ జరిగేది మొత్తం కూడా అక్కడ చూస్తూ అక్కడ ధృతరాష్ట్రుడికి చెప్తున్నారు. ఆయన చెప్తున్నారు ఇక్కడ అర్జునుడు ఆ విశ్వరూపంలో ఏవేవి చూశారు ఇవంతా కూడా ఇక్కడ మనం చూడొచ్చు. అంటే ఇటువంటి విశ్వరూపం ఇంతకు ముందు యశోదాదేవికి మట్టి తిన్నప్పుడు పాక్షికంగా చూపించారు, మొత్తం చూపించలేదు. అలాగే దుర్యోధనుడికి ఎప్పుడైతే ఆ రాయబారం శాంతి రాయబారానికి వెళ్ళారో అప్పుడు ఆయన బంధించాలన్నప్పుడు కూడా అక్కడ కూడా ఏంటంటే పాక్షికంగా చూపించారు. ఇంకొకసారి బలి చక్రవర్తి ఆయన బలి మహారాజు ఎప్పుడైతే ఆ వామనమూర్తి అవతారంలో వెళ్ళారో ఆ 3వ అడుగు కోసం
ఇంతింతాయి వటుడింతాయి అన్నట్లు చాలా పెద్దగా ఈ పెద్ద అవతారం చూపించారు అక్కడ కూడా. కానీ అది కూడా పూర్తి విశ్వరూపం కాదు, పాక్షికం అన్నమాట. కానీ ఇక్కడ మాత్రం పూర్తిగా విశ్వరూపాన్ని చూపించారు. ఇక్కడ కొంత ప్రయత్నం చేశారు మనందరికీ అర్థమయ్యేలాగా చూపించడానికి. కానీ ఆ విశ్వరూపాన్ని చూపించడం ఎవరికి సాధ్యం కాదు. కానీ కొంత ప్రయత్నం అంటూ చేస్తున్నారు కాబట్టి మనం వీటిని చూస్తూ ఈ అధ్యాయం చూద్దాం. అంటే ఆయనకి ఎటు చూసినా కూడా భగవంతుడే. 360 డిగ్రీస్ అంటారు కదా, ఎటు చూసినా కూడా భగవంతుడే అన్ని రూపాల్లోనూ కనిపిస్తూ ఉన్నారు. దివి సూర్య సహస్రస్య భవేద్యుగపదుత్థిత యది భాసదృశీ సా స్యాత్ భాసస్తస్య మహాత్మనః. ఏకకాలంలో ఆకాశంలో వందల వేల సూర్యులు వెలువడితే కలిగే కాంతి ఆ పరమాత్ముడి విశ్వరూప తేజస్సుకు సాటి రావచ్చు. అంటే మనకి ఒక్క సూర్యుడు ఉంటేనే మనకి ఎంత వెలుగు ఎంత వేడి ఉంటుంది, అంటే మనకి ఇంత దూరంలో ఉన్నా కానీ. కానీ అలాంటిది కొన్ని ఒకే కాలంలో వందల వేల సూర్యులు గనక వస్తే ఎలా ఉంటుందో అలా ఉందన్నమాట అక్కడ కాంతి. కాబట్టి అర్జునుడు ఏంటంటే అంతా చూస్తూ ఆయన ఆ వెలుగును కూడా తట్టుకోలేకపోతున్నారు. అప్పుడు అర్జునుడు దేవదేవుడి దేహంలో ఒకే చోట ఎన్నో విధాలుగా విభజించబడి ఉన్న సమస్త ప్రపంచాన్ని కూడా సందర్శించాడు. శ్రీకృష్ణ భగవానుడు మరియు అర్జునుడు ఇరువురు రథం పైనే ఉన్నారనమాట. అదే సమయంలో విశ్వరూపాన్ని చూపిస్తున్నారు భగవానుడు. ఈ ఇద్దరు రణరంగంలో ఉన్నారు, అలాగే మిగతా వాళ్ళు కూడా రణరంగంలో ఉన్నారు. కానీ ఈయనకి దివ్య దృష్టి ఉంది కాబట్టి చూడగలుగుతున్నారు. ఆ రణరంగంలో ఉన్న మిగతా వాళ్ళు ఆ యొక్క విశ్వరూపాన్ని చూడలేకపోతున్నారు. అందుకే భగవంతుణ్ణి అనంత కోటి బ్రహ్మాండ నాయక అంటారు. అంటే అన్ని బ్రహ్మాండాలు అన్నిటికీ, ఆ బ్రహ్మాండాలన్నిటికీ అతనే నాయకుడు. అంటే అతని చుట్టూ ఆ బ్రహ్మాండాలు పరిభ్రమిస్తూ ఉంటాయి. తతः స విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. అప్పుడు అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయమునకు లోనయ్యాడు. రోమములు నిక్కబొడుచుకున్నవాడై నమస్కారం చేయడానికి తల వంచుకున్నాడు. చేతులు జోడించి పరమప్రభువును ప్రార్థించడం ప్రారంభించాడు. అంటే ఆయన ఆ యొక్క విశ్వరూపాన్ని చూసి దిగ్భ్రాంతి చెందాడు అనమాట. రోమాలు నిక్కబొడుచుకున్నాయి, గూస్ బంప్స్ అంటాం కదా, అలా ఇంకా తల వంచుకుని ఆయనకి ప్రార్థిస్తున్నాడు. అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూత విశేష సంగాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ సర్వానురగాంశ దివ్యాన్. అర్జునుడు పలికాడు, ఓ కృష్ణ, ఓ శ్రీకృష్ణ, నీ దేహం యందు నేను సకల దేవతలను, ఎన్నెన్నో ప్రాణికోటి సమూహములను, కమలము యందు కూర్చుని ఉన్న బ్రహ్మదేవుడిని, శివుడిని, అందరు ఋషులను మరియు దివ్య సర్పములను చూస్తున్నాను. బ్రహ్మ మీ నుండి వచ్చిన ఆ కమలం, ఆ గర్భం నుంచి వచ్చిన కమలం పైన కూర్చుని ఉన్నారు బ్రహ్మ. అలాగే ఇంకా శివుడిని కూడా చూస్తూ ఉన్నాను. అందుకే మనకి ఈ మహాభారతం అనేది వ్యాసదేవుల వారు, అంటే వ్యాస మహర్షి చెప్తూ ఉంటే ఆ వినాయకుడు విఘ్నేశ్వరుడు రాస్తూ ఉన్నారనమాట. కాబట్టి వీటన్నిటిని కూడా వివరిస్తూ ఉన్నారు. అనేక బాహోదరవక్త్ర నేత్రం పశ్యామి త్వాం సర్వతోనంతరూపం నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. ఓ విశ్వేశ్వర, విశ్వరూపుడా, అనేకమైన చేతులతో, ఉదరములతో, ముఖములతో, కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపములన్నీ నీ దేహంలో చూస్తున్నాను. నీ యందు ఎటువంటి ఆది మధ్య అంతములు నేను చూడలేకున్నాను. అంటే అన్ని ఉదరాలు, అన్ని ముఖాలు, అన్ని కళ్ళు, అన్ని చేతులు, వీటన్నిటిని కూడా చూస్తూ ఉన్నారు ఆ దేహంలోనే. అలాగే ఆయన ఆదిని, అంటే ఆయన యొక్క పాదాల యొక్క ఎక్కడి నుంచి అయితే మొదలైందో ఆ విశ్వరూపం, అంటే పాదాలు ఆయన కనపడట్లేదు. అలాగే ఇంకా పైన ఆ అంతం ఎక్కడుందో కూడా ఆయనకి తెలియట్లేదు అనమాట. అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్తహుతాశవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. నీవు ఆది మధ్య అంతము లేకుండా ఉన్నావు. నీ మహిమ అనంతము. నీవు అనేక బాహువులు కలిగి ఉన్నావు. సూర్యచంద్రుని నేత్రాలు, నీ నోటి నుండి అగ్ని జ్వలిస్తున్నది. నీ తేజస్సుచే ఈ సమస్త సృష్టిని ఉత్తేజపరుచుతున్నటువంటి నిన్ను నేను దర్శిస్తున్నాను.
ఆయన అలా చెప్పిన తర్వాత ఆది మధ్యాలు అంతాలు నేను చూడలేకపోతున్నానని చెప్పిన తర్వాత ఆయన చేతులు, ఎన్నో చేతులు, అనంత బాహు, అలాగే సూర్యచంద్రులేమో భగవంతుని యొక్క కళ్ళలాగా ఉన్నారు. అలాగే ఆయన యొక్క నోటి నుండి అగ్ని జ్వలిస్తూ ఉన్నదన్నమాట. ధ్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వాః దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యథితం మహాత్మన్. నీవు ఒక్కడివే అయిన ఆకాశమును, సకల లోకాలను, వాటి మధ్య గల ప్రదేశమంతా వ్యాపించి ఉన్నావు. నువ్వు ఒక్కడివే, కానీ ఈ సకల లోకాలన్నింటినీ కూడా నువ్వు వ్యాపించేశావు. ఓ మహాత్మా, నీ ఈ అద్భుతమైన భయంకరమైన రూపమును చూసి సకల లోకములు భయంతో కంపించిపోవడం నేను గమనిస్తున్నాను. అంటే ఆ రూపం అంత భయంకరంగా ఉంది. అన్ని లోకాలు కూడా భయంతో కంపించిపోతూ ఉన్నాయి. అమీహి త్వాం సురసంగా విశంతి కేచిద్భీతాః ప్రాంజలయో గృణంతి స్వస్తి మహర్షి సిద్ధ సంగాః స్తువంతి త్వాం స్తుతిభిః పుష్కలాభిః. దేవతలందరూ నీ యొక్క ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. కొందరు భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. మహర్షులు, సిద్ధులు శాంతి శాంతి అంటూ వేదమంత్రాలతో నిన్ను ప్రార్థిస్తున్నారు. ఆఖరికి ఆ దేవి దేవతలందరూ కూడా భీతులై కొంతమంది జోడించి చేతులు జోడించి కీర్తిస్తున్నారు భగవంతుణ్ణి. అలాగే ఎవరైతే మహర్షులు ఉన్నారో, సిద్ధులు ఉన్నారో, వాళ్ళందరూ కూడా భగవంతుని యొక్క ఆ విశ్వరూపాన్ని వాళ్ళు చూడగలరు. ఎందుకంటే భగవంతుని యొక్క అనుగ్రహం ఉంది వాళ్ళందరికీ. కాబట్టి వాళ్ళు కూడా ఏంటంటే శాంతించమని శాంతి శాంతి అంటూ వేద మంత్రాలు పఠిస్తున్నారనమాట. రుద్రాదిత్య వసవో ఏ చ సాధ్య విశ్వేష్వినౌ మరుతశ్చోష్మపాశ్చ గంధర్వయక్షాసుర సిద్ధ సంఘ వీక్షంతే త్వాం విస్మితాశ్చైవ సర్వే. రుద్రులు, ఆదిత్యులు, వసువులు, సాధ్యులు, విశ్వదేవతలు, అశ్విని కుమారులు, మరుతులు, పితరులు, గంధర్వులు, యక్షులు, అసురులు మరియు సిద్ధులు అందరూ కూడా సంభ్రమాశ్చర్యములతో నిన్నే తిలకిస్తున్నారు. నిన్న అధ్యాయం చెప్పారు, నన్ను ఎవరు తెలుసుకోలేరు అని. కాబట్టి ఆయన యొక్క విశ్వరూపాన్ని చూసిన తర్వాత వీళ్ళందరూ కూడా భగవంతుని సంభ్రమాశ్చర్యాలతో తిలకిస్తూ ఉన్నారు. దంష్ట్రాకరాళాని చ తే ముఖాని దృష్ట్వైవ కాలానల సన్నిభాని దిశో న జానే న లభే చ శర్మ ప్రసీద దేవేశ జగన్నివాస. భయంకరమైన దంతములతో ఉన్న ఎన్నో నోర్లతో, ఆ దంతాలు ఎలా ఉన్నాయి, కూరల్లాగా పెద్ద పెద్ద భయంకరంగా ఉన్నాయి దంతాలు ఆయనవి. ఎన్నో నోర్లతో ప్రళయకాల సమయంలో కనిపించేటటువంటి ప్రజ్వలించే అగ్నిలాగా ఉన్న నిన్ను చూసిన పిదప నేను ఎక్కడున్నానో మరియు ఎక్కడికి పోవాలో మర్చిపోతున్నాను. ఓ దేవదేవ, నీవే జగత్తుకి ఆశ్రయము, దయచేసి నా మీద కృప చూపుము. ఇదంతా చూసిన తర్వాత ఆయనకి ఇంకా మైండ్ బ్లాక్ అంటాం కదా, అంటే అసలు ఆయనకి ఇంకా అర్థం కావట్లేదు ఆయన ఎక్కడున్నాడు, అలాగే అసలు నేను ఎక్కడికి వెళ్ళాలి, ఏం చేయాలి అనేది కూడా ఆయన మర్చిపోయారంట. కాబట్టి దయచేసి నా మీద కృప చూపించండి ఓ దేవదేవ జగత్ నివాస అని చెప్తున్నారు. జగన్నివాస అంటే జగత్ అంతటికి కూడా ఆశ్రయము, ఆయన నివాసము. అందుకే జగన్నాథుడు అంటారు, జగన్నివాస, దేవదేవ, జగత్పతే, ఇటువంటి అన్ని చెప్తూ ఉంటారు. ఇంకా అమీ చత్వాం ధృతరాష్ట్రస్య పుత్రాః సర్వే సహైవావనిపాల సంఘైః భీష్మో ద్రోణः సూతపుత్రస్తథాసౌ సహాస్మదీయైరపి యోధముఖ్యైః వక్త్రాణి తే త్వరమాణా విశంతి దంష్ట్రాకరాళాని భయానకాని కేచిద్విలగ్నా దశనాంతరేషు సందృశ్యంతే చూర్ణితైరుత్తమాంగైః. వారి సహచర రాజులతో సహా, అంటే అర్జునుడు ఏం చెప్తున్నారు, నా యొక్క సహచర రాజులు ఎవరున్నారు వాళ్ళు, అలాగే ధృతరాష్ట్రుడి కుమారులందరూ, భీష్ముడు, ద్రోణాచార్యుడు, కర్ణుడు, ఇంకా మన పక్షంలో ఉన్న యోధులు కూడా తలక్రిందులుగా నీ భయంకరమైన నోళ్ళలోనికి త్వరితగతిన ప్రవేశిస్తున్నారు. వారిలో కొందరి తలలు నీ భీకరమైన పళ్ళ మధ్యలో చితికిపోయినట్టు నేను చూస్తున్నాను. అంటే ఆ కౌరవులు ఎవరైతే ఉన్నారో వాళ్ళు, వాళ్ళందరితో పాటు ఉన్న ఆ సహచర రాజులు, అలాగే పాండవుల వైపు ఉన్న రాజులు, అలాగే సైనికులు, వీళ్ళందరూ కూడా ఏంటంటే ఆయన నోట్లోకి మన వాక్యూమ్ క్లీనర్ పెడితే ఎలా వెళ్ళిపోతారు అలా వెళ్ళిపోతున్నారు అనమాట స్పీడ్గా. ఆ వెళ్ళేటప్పుడు ఆయన ఇందాక చెప్పుకున్నాం కదా, పెద్ద పెద్ద దంతాలు ఎలా అయితే ఉన్నాయో వాటికి తగులుకుని ఆ తలలు పగిలి, లేకపోతే వాళ్ళ యొక్క శరీరం ఛిద్రమైపోయి నలిగిపోయి అట్లా వెళ్తున్నారంట. అదంతా భీకరంగా ఉంది, అది నేను చూడలేకపోతున్నాను అన్నట్లుగా అర్జునుడు చెప్తున్నారు. ఇంకా యథా నదీనాం బహవోంబువేగాః
సముద్రమేవాభిముఖా ద్రవంతి తథా తవామి నరలోకవీర విశంతి వక్త్రాణ్యభివిజ్వలంతి. ఎన్నో నదుల నీటి ప్రవాహములన్నీ సముద్రంలోనికి ప్రవహించుచూ వచ్చి కలిసిపోయినట్లు. ఎలా అయితే నదులు గనక సముద్రంలో కలిసిపోతూ ఉంటాయి, ప్రతి ఒక్క నది కూడా లాస్ట్కి వెళ్ళి ఆ సముద్రంలో కలిసిపోతూ ఉంటాయి, అలా ఈ మహాయోధులందరూ నీ ప్రజ్వలించే ముఖములలోనికి ప్రవేశిస్తున్నారు. ఇక్కడ ఎవరైతే ఉన్నారో మహాయోధులు, మహారథులు, అర్ధరథులు, అందరూ ఈ యోధులందరూ కూడా నీ ప్రజ్వలించే, అంటే ఆ అగ్నిలాగా ప్రజ్వలిస్తూ ఉంది భగవంతుని యొక్క ఆ ముఖాలు, ఆ నోర్లు, అవన్నీ కూడా వాటిల్లోనికి అలా ప్రవేశిస్తూ ఉన్నారు. యథా ప్రదీప్తం జ్వలనం పతంగా విశంతి నాశాయ సమృద్ధ వేగాః తథైవ నాశాయ విశంతి లోకాః తవాపి వక్త్రాణి సమృద్ధ వేగాః. జ్వలించు అగ్నిలోనికి శలభాలు అంటే మిడతలు అనమాట. ఆ జ్వలించే అగ్నిలోకి గనక మిడతలు ఎలా వెళ్ళి నలిగి మాడి మసైపోతా ఉంటాయో అత్యంత వేగంతో వచ్చి ఆ పడి నశించినట్లు ఈ వీరులందరూ కూడా నీ నోరలోనికి ప్రవేశించడం నేను చూస్తున్నాను. ఇప్పుడు మనం చూస్తే ఆయన యొక్క వెలుగు, అలాగే ఆయన యొక్క నోరులోకి వీళ్ళందరూ వెళ్ళిపోతున్నారు, మాడిపోతున్నట్లుగా చూపిస్తున్నారు. ఆఖ్యాహిమేకో భవానుగ్ర రూపో నమోస్తు తే దేవవర ప్రసీద విజ్ఞాతుమిచ్చామి భవంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తిం. ఓ దేవదేవ, ఇంతటి భీకర రూపంలో ఉన్న నీవెవరవో తెలియజేయము. నీకు ప్రణమిల్లుతున్నాను, దయచేసి నాపై కృప చూపుము. నీవు దేవదేవుడవు, నీ స్వభావము మరియు వ్యవహారమును నేను అర్థం చేసుకోలేకపోతున్నాను, కావున నీ గురించి తెలుసుకొనగోరుచున్నాను. అంత భీకరంగా ఉండేసరికి ఇంకా ఆయనకి మతి భ్రమించినట్లు అయిపోయింది. కాబట్టి ఇంకా నేను ఈ రూపాన్ని చూడలేకపోతున్నాను, అసలు ముందు నీవెవరో నాకు తెలియజేయము అని చెప్పి ఆయన మనకి ప్రణమిల్లుతున్నారు, అంటే దండాలు పెడుతూ ఉన్నారనమాట ఆయన. అలాగే నా పైన కృప చూపమని కూడా చెప్తూ ఉన్నారు. అంటే ఒక చిన్న పిల్లవాడు గనక ఒక పెద్ద సింహాన్ని చూస్తే ఎలా భయపడతాడో అలా భయపడిపోతూ ఉన్నాడు. కాబట్టి మీ గురించి కూడా నేను ఇంకా తెలుసుకోవాలనుకుంటున్నాను, అసలు మీరెవరో చెప్పండి అని అడుగుతున్నారు. అప్పుడు భగవంతుడు చెప్తున్నారు, శ్రీ భగవాన్ ఉవాచ కాలోస్మి లోక క్షయక్రోత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితా ప్రత్యనీకేషు యోధాః. శ్రీకృష్ణ భగవానుడు పలికెను, సమస్త లోకాలను సర్వనాశనము చేసే కాలము నేను. అంటే ఈ లోకాలన్నిటినీ కూడా ఆ ప్రళయం, ఆ విలయాలు ఆ వచ్చే, అట్లాగే ఆ కాలము, లోకాలన్నీ కూడా సర్వనాశనం అయ్యే ఆ కాలాన్ని నేనే. జనులందరినీ నశింపజేయుటకు నేను ఇక్కడికి వచ్చాను. మీరు అంటే పాండవులు తప్ప ఇరువైపులా ఉన్న యోధులందరూ చంపబడతారు. ఎప్పుడైతే మనకి అణుబాంబు తయారు చేశారో ఆ సైంటిస్ట్ పేరు ఆటోహాన్ అన్నమాట, ఆయన కూడా ఆ అణుబాంబు తయారు చేశారు. అప్పుడు మిగతా వాళ్ళందరూ వచ్చి ఆయన అడుగుతారు, ఇప్పుడు ఇది పెద్ద విస్ఫోటనం జరిగింది కదా ఈ అణుబాంబు వల్ల, మీరు దీనికి ఎలా ఫీల్ అవుతున్నారు అని. అప్పుడు ఆయన చెప్తారు, ఇంత భయంకరంగా జరిగిందని జరుగుతుందని కూడా నేను అనుకోలేదు. అంటే అంత అంత స్థాయిలో జరుగుతుందని కూడా నేను అనుకోలేదు. అది చాలా పెద్ద విస్ఫోటనం కలిగించింది. కాబట్టి నేను ఇది మనకి ఎలా అయితే భగవద్గీతలో భగవంతుడు చెప్పారో కాలోస్మి లోకక్షయ్ అని, ఈ శ్లోకాన్ని ఆయన ఎగ్జాంపుల్గా ఉదాహరించారంట. అహం కాలోస్మి అని, ఇక్కడ భగవంతుడే ఆ కాలోస్మి అని, అలాగే నా ద్వారా ఆయన ఇది నేను తయారు చేయించారనుకుంటున్నాను అని చెప్పి, కానీ ఇది నా చేతుల మీదుగా తయారవడం నాకు అంటే సిగ్గుచేటుగా ఉందని కూడా ఆయన అప్పట్లో అన్నారంట. తస్మాత్ త్వముత్తిష్ఠ యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతాః పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. కాబట్టి యుద్ధ సన్నద్ధుడివై లేచి కీర్తిని పొందుము, శత్రువులను జయించి సర్వ సంపదలతో ఉన్న రాజ్యమును అనుభవించు. నా ఏర్పాటు చేవారు ఇంతకు పూర్వమే సంహరింపబడి ఉన్నారు. ఓ సవ్యసాచి, యుద్ధములో కేవలము నీవు ఒక పనిముట్టులాగా ఉండగలవు. అంటే ఇంతకు పూర్వమే వాళ్ళందరూ కూడా చంపబడ్డారు. ఎలా అయితే ఇందాక అర్జునుడు చూస్తూ ఉన్నారు, వాళ్ళందరూ కూడా ఆయన యొక్క నోరులోకి వెళ్ళిపోయి అందరూ మరణిస్తూ ఉన్నారు. కాబట్టి ఇది జరగడం తథ్యమే అని చెప్తున్నారు. కాబట్టి నువ్వు నీ గాంధీవాన్ని ధరించి యుద్ధం చెయ్యి ఓ సవ్యసాచి. సవ్యసాచి అంటే ఆయన రెండు చేతులతో కూడా బాణాలని సంధించగలరు అర్జునుడు, అందుకే ఆయన్ని సవ్యసాచి అంటారు. కాబట్టి నువ్వు ఒక పనిముట్టులాగా, నువ్వేదో చేస్తున్నావు అనుకోవద్దు, నా చేతిలో ఒక పనిముట్టులాగా ఉండి నువ్వు ఇక్కడ యుద్ధం చేయి నీ గాంధీవంతో.
కానీ కీర్తి అంటూ వస్తుంది కదా, అది నువ్వు గడించు అని చెప్తున్నారు. ఉదాహరణకి ఒక డాక్టరు ఎప్పుడైతే ఆపరేషన్ చేయడానికి ఆ కత్తిని వాడుతూ ఉంటారు, ఆ కత్తి ఏంటంటే దానంతట అది ఎక్కడెక్కడ కట్ చేయాలో దానికి తెలియదు, దానంతట అది కూడా కట్ చేయదు. ఎప్పుడైతే డాక్టర్ చేతిలో ఉందో అది ఎక్కడెక్కడ కట్ చేయాలి, ఎక్కడెక్కడ కుట్టాలి, అదంతా కూడా డాక్టర్ చేతిలో జరుగుతూ ఉంటుంది అనమాట. జస్ట్ అది ఒక ఇన్స్ట్రుమెంట్ లాగా ఉంటుంది ఆ కత్తి అనేది. అలాగే అది కనుక ఒక హంతకుడి చేతిలో ఉంటే వేరే వాళ్ళ ప్రాణాలు పోతాయి. కాబట్టి డాక్టర్ రోగిని ఎలా అయితే కాపాడుతాడో అలాగే మనల్ని గనక భగవంతుడు పట్టుకుంటే మనల్ని కూడా అలాగే కాపాడుతాడు. మన జన్మ అనేది సార్థకమవుతుంది. అందుకే మనం కూడా భగవంతుని చేతిలో ఒక పనిముట్టులాగా, భగవంతుడు మనల్ని నడిపిస్తున్నాడు అన్న భావనతో మన కర్మలను మనం చేస్తూ ఉండాలి. అర్జున, ఇదంతా విన్న తర్వాత ఇప్పుడు మళ్ళీ అర్జునుడు చెప్తున్నారు. అర్జున ఉవాచ స్థానే హృషికేశ తవ ప్రకీర్త్య జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే సర్వే నమస్యంతి చ సిద్ధ సంఘాః. అర్జునుడు పలికెను, హృషికేశ, నీ మహిమను పొగుడుతూ జగత్తంతా ఆనందం అనురాగం పొందుతున్నది. హృషికేశ అంటే, హృషి అంటే ఇంద్రియాలు, ఆ ఇంద్రియాలకి ఆనందాన్ని ఇచ్చేవాడు కాబట్టి కృష్ణుణ్ణి హృషికేశుడు అంటారు. కాబట్టి నీ మహిమను పొగుడుతూ జగత్తంతా కూడా ఎప్పుడైతే భగవంతుని యొక్క ఆ లీలని, ఆ గుణాలని కీర్తిస్తూ ఉంటారో, ఆనందంగా పొగుడుతూ ఉంటారో, ఆనందంగా పాడుతూ ఉంటారో, వాళ్ళు ఆ జగత్తంతా కూడా ఆనందం పొందుతుంది, అనురాగం పొందుతుంది. రాక్షసులేమో భయపడి అన్ని వైపులా పారిపోతున్నారనమాట. సిద్ధగణాలన్నీ నీకు నమస్కరిస్తున్నాయి. నీ విషయంలో ఇదంతా సమంజసమే, అంటే నువ్వు దీనికి అర్హుడివే, అంటే నువ్వు ఇదంతా నీ కోసం చేయడంలో ఆ, ఏమీ ఆశ్చర్యం ఏమీ లేదు, కాబట్టి నువ్వు గొప్పవాడివి. సఖేతి మత్వా ప్రసభం యదుక్తం హే కృష్ణ హే యాదవ హే సఖేతి అజానతా మహిమానం తవేదం మయా ప్రమాదాత్ ప్రణయేన వాపి యచ్చాపహాసార్థమసత్కృతోసి విహారశయ్యాసన భోజనేషు ఏకోథవాప్యచ్యుత తత్సమక్షం తత్క్షామయే త్వామహమప్రమేయం. నీ మహిమలు తెలియక నిన్ను నా మిత్రుడిగా అనుకుంటూ ఓ కృష్ణ, ఓ యాదవ, ఓ మిత్రమా అని నిర్లక్ష్యముగా అతి చనువుతో ప్రవర్తించాను. అంటే అప్పుడప్పుడు ఆయన బావే కదా అని ఆట పట్టిస్తానికి ఆ రిలేషన్ ఉంది కాబట్టి కొంత చనువుతోటి మాట్లాడడానికి అప్పుడప్పుడు ఓ కృష్ణ అని పిలవడము, ఓ యాదవ అని పిలవడము, ఓ మిత్రమా అని పిలవడము, నిర్లక్ష్యంగా చనువుతో ప్రవర్తించాను. ఆడుతున్నప్పుడు, విశ్రాంతి తీసుకుంటున్నప్పుడు, అలాగే మనిద్దరం కలిసి కూర్చుంటున్నప్పుడు, కలిసి భోంచేస్తున్నప్పుడు, ఏకాంతంగా ఉన్నప్పుడు, లేదా ఇతరుల సమక్షంలో నీ పట్ల హాస్యానికైనా నేను అమర్యాదతో ప్రవర్తించి ఉండవచ్చు. ఓ అచ్యుత, నీవు నా తప్పులన్నిటినీ మన్నించవలసిందిగా ప్రార్థిస్తున్నాను. ఇప్పటి వరకు ఏంటంటే అర్జునుడు కృష్ణుని ఒక రథసారథిగా ఉంచి ఒక డ్రైవర్ లాగా అటుపోని ఇటుపోని రెండు సేనల మధ్యలోకి తీసుకెళ్ళు ఇట్లా మాట్లాడారు. కానీ ఎప్పుడైతే ఆ కొంత సమయం తర్వాత మళ్ళీ సఖ్యరసం అంటే ఆ నా మిత్రుడివి కాబట్టి ఇలా అట్లా కొంత అవగాహన తర్వాత ఏంటంటే ఎప్పుడైతే ఆ విశ్వరూపాన్ని చూపించారో, ఆ భగవంతుని యొక్క రూపాలను చూపిస్తూ ఉన్నారో, ఆయన 10వ అధ్యాయం 9వ అధ్యాయం చెప్తున్నట్లుగా నేను అందులో గొప్పవాడిని, నేను అందులో ఆ గొప్ప వాటిలో నేనున్నాను అని చెప్పారో అప్పుడు కొంత అద్భుత రసాన్ని పొందగలిగారు. కానీ ఎప్పుడైతే ఈ విశ్వరూపాన్ని చూశారో ఆయన భయపడిపోయారనమాట. మళ్ళీ దాస్య రూపానికి అంటే దాస్య భక్తికి వచ్చేసారు. కాబట్టి మళ్ళీ ప్రార్థిస్తున్నారు, నేను గనక నిన్ను హాస్యానికైనా అమర్యాదతో ప్రవర్తించి ఉండొచ్చు, నా తప్పులన్నింటినీ కూడా నువ్వు మన్నించాలి. ఎలా అయితే ఒక తండ్రి పుత్రుణ్ణి క్షమిస్తూ ఉంటాడో అలాగే ఒక ప్రియుడు ప్రియురాల్ని, ప్రియురాలు ప్రియుణ్ణి ఎలా అయితే తల్లి బిడ్డని క్షమిస్తూ ఉంటుందో అలాగే నేను చేసిన తప్పులన్నింటినీ కూడా మన్నించవలసిందిగా ప్రార్థిస్తున్నానని చెప్తున్నారు. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్తి అభ్యతికత్కుతోన్యో లోకత్రయేప్యప్రతిమ ప్రభావ. ఈ సమస్త లోకానికి చర అచరాలకు నీవే తండ్రివి, అంటే ఈ సమస్త లోకాలకి ఆల్రెడీ చాలా అధ్యాయాలు చెప్పారు మనకి. ఇప్పుడు మళ్ళీ అర్జునుడు చెప్తున్నారు, కదిలేవి కదలని వాటికి నీవే తండ్రివి, నీవే దానికి పరమ పూజ్యుడివి, అత్యున్నత ఆధ్యాత్మిక గురువు కూడా నువ్వే, నీకంటే గొప్పవారు, నీతో సమానమైన వారు ఎవరు ఉండలేరు. ఇక్కడ చెప్పారు కదా, నత్వత్ సమోస్త్యభ్యతికక్కుతోన్యో, అత్యధికులు ఎవరు లేరు. అపరిమిత శక్తి సంపన్నుడా, నీ యొక్క శక్తి పరిమితం కాదు, లిమిట్ కాదు, అన్లిమిటెడ్.
మూడు లోకాలలో నీకంటే గొప్పవారు ఎవరైనా ఎలా ఉంటారు అని అడుగుతున్నారు. ఎప్పుడూ చూడని ఈ విశ్వరూపాన్ని చూసి ఆనందించాను. కానీ అదే సమయంలో నా మనసు భయంతో కలత చెందింది. దేవదేవ, జగన్నివాస, దయ ఉంచి నీ భగవద్రూపమును చూపించు, అనుగ్రహించు. అంటే ఆయన సర్వలోక మహేశ్వరుడు. అలాగే ఇది ఎవరు మాట్లాడుతున్నారు? శివుడితో యుద్ధం చేసి పాశుపతాస్త్రాన్ని సాధించిన అర్జునుడు. తన ఒక్క బాణంతో మొత్తం వాయువును కూడా బంధించగలడు. అటువంటి అర్జునుడు మాట్లాడుతున్నాడు. ఎలా? చాలా చాలా భయపడతూ భయానికి గురయ్యారు. అట్లా మాట్లాడుతున్నారు. దయచేసి ఈ విశ్వరూపాన్ని ఆపండి అని అడుగుతున్నారు. నేను భయంతో కలత చెందానని చెప్తున్నారు. అంతటి గొప్పవాడు అయిన అర్జునుడు. ఓ విశ్వరూప, ఓ సహస్రరూప, మునుపటిలాగే కిరీటం, గద, శంఖ, చక్రములను ధరించిన నిన్ను చూడదలిచాను. 4 భుజాలతో పూర్వరూపంలోనే నాకు సాక్షాత్కరించు. చతుర్భుజ రూపాన్ని అడగడం జరిగింది. ఎలా అయితే కిరీటము, గద, చక్ర, శంఖాలు ఉంటాయో దాన్ని. అలాగే శ్రీ భగవానుడు పలికెను, ఓ అర్జున, నా అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో ఈ అత్యున్నత విశ్వరూపాన్ని సంతోషంగా నీకు చూపించాను. తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము అయిన నా ఈ విశ్వరూపం నీకు ముందు ఎవరు ఎప్పుడూ చూడలేదు. మనం ఇందాక చెప్పుకున్నాం కదా, అన్ని చోట్ల పాక్షికంగానే చూపించారు. ఇక్కడ పూర్తిగా విశ్వరూపాన్ని అర్జునుడికి చూపించడం జరిగింది. కాబట్టి ఈ రూపాన్ని ఇంతకు ముందు కూడా ఎవరికి చూపించలేదని చెప్తున్నారు. ఇదంతా చూసిన తర్వాత సంజయుడు చెప్తున్నారు ధృతరాష్ట్రుడికి. సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్య వపుర్మహాత్మా. సంజయుడు ధృతరాష్ట్రుడితో ఇలా అన్నాడు. భగవంతుడైన కృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి అతని చతుర్భుజ రూపాన్ని ప్రదర్శించాడు. అంటే ఆ ఆ విశ్వరూపాన్ని ఆయన భయపడుతున్నారు కాబట్టి దాన్ని తీసేసి ఆ చతుర్భుజ రూపాన్ని ఆయనకి దర్శనం ఇచ్చారు. అలాగే చివరికి అతను తన ద్విభుజ రూపాన్ని అతనికి చూపించాడు. తద్వారా భయపడే అర్జునుడిని ఓదార్చాడు. ఆ చతుర్భుజ రూపాకారం చూపించారు, తర్వాత ద్విభుజాకారం చూపించారు. అంటే ఆ శ్యామ సుందర మురళితో పట్టుకుని ఉంటారు కదా, అట్లా ఉన్న ఆ శ్యామ సుందర రూపాన్ని, ఆ 2 చేతులు ఉన్న కృష్ణుని యొక్క ఆ రూపాన్ని చూపించడం జరిగింది. అప్పుడు అర్జునుడు చెప్తున్నారు. అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేత ప్రకృతిం గతః. అర్జునుడు ఇలా అన్నాడు. ఓ జనార్దన, అత్యంత సుందరమైన నీ మనుష్య రూపము చూసి నా మనసు శాంతించినది. నేను మళ్ళీ నా సహజ స్వభావమును తిరిగి పొందాను. నా భయం అంతా కూడా పోయింది. నేను ఇంతకుముందు ఎలా అయితే ఉన్నానో ప్రశాంతంగా, ఇప్పుడు మళ్ళీ అలా ఉండగలుగుతున్నాను. చాలా శాంతపడ్డాను ఓ కృష్ణ, ధన్యవాదాలు అన్నట్లుగా చెప్తున్నారనమాట ఇక్కడ. మళ్ళీ భగవంతుడు శ్రీ భగవాన్ ఉవాచ సుదుర్దర్శమిదం రూపం దృష్టవానసి యన్మమ దేవా అప్యస్య రూపస్య నిత్యం దర్శన కాంక్షిణః. నీవు చూసే నా ఈ యొక్క రూపము దర్శనం పొందటం ఎంతో దుర్లభమైనది. దేవతలు కూడా ఈ రూపాన్ని దర్శించాలని నిత్యము కోరుతుంటారు. నాహం వేదైన తపసా నదానేన నచేజ్యయ శక్య ఏవం విధో ద్రష్టుం దృష్టవానసి మాం యథా. నీకు ప్రాప్తించిన ఈ విశ్వరూప సందర్శనం వేదాధ్యయనం వలన గాని, తపస్సుల వల్ల గాని, దాన ధర్మాల వలన గాని, లేదా యజ్ఞముల వలన గాని లభించదు. అంటే ఎవరైతే భక్తులు ఉన్నారో, ఆయనకి శరణాగతి పొంది ఉన్నారో వాళ్ళు చూడగలరు. కానీ భక్తులు ఏంటంటే ఈ యొక్క రూపాన్ని కోరుకోరు, ఆ భయంకరమైన రూపాన్ని కోరుకోరు. భక్త్యా త్వనన్యయా శక్య అహమేవం విధోర్జున జ్ఞాతుం ద్రష్టుం చ తత్వేన ప్రవేష్టుం చ పరంతప. ఓ అర్జున, అనన్య భక్తి చేత మాత్రమే నేను నీ ముందే నిలుచుని ఉన్న నన్నుగా యథార్థంగా తెలుసుకోబడతాను. ఓ పరంతప, ఈ విధముగా నా దివ్య దృష్టిని పొందిన పిదప నాతో ఏకీభావ స్థితిని పొందవచ్చు. కేవలం భక్తియుత సేవ ద్వారా మాత్రమే నీ ముందు ఉన్న ఈ శ్యామసుందర రూపం, ఈ ద్విభుజాకార రూపాన్ని చూడగలరు. అలాగే ఆ చతుర్భుజ రూపాన్ని చూడగలరు. అంటే అహంకారంతో మనం ఏమీ సాధించలేము. మనం ఆ భక్తియుత సేవతో మాత్రమే భగవంతుణ్ణి దర్శించగలము. అందుకే మనకి ఈ 4వ అధ్యాయం చెప్పారు కదా,
తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. గురువు యొక్క పాదములను మనం పట్టుకుంటే గనక మనకి భగవంతుని యొక్క దర్శనం అవుతుంది. ఈ దివ్యమైన రూపాన్ని దర్శించుటకు ఒకే ఒక్క మార్గం భక్తి మార్గం. భక్తి మార్గం యొక్క మొదటి విషయం ఏంటి? నేను శరీరం కాదు, నేను ఆత్మని. అలాగే మన యొక్క హృదయంలో పరమాత్మ ఉన్నారు. ఎల్లవేళ కృష్ణుని మీద ప్రేమ కలిగి ఉండాలి. మనం దాన్ని ఎలా పొందాలి? హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అలాగే మనం ఒక ఎగ్జాంపుల్ అనేది చూడొచ్చు అనమాట. ఎప్పుడైనా మనం ఏంటంటే మనం రోడ్డు దాటేటప్పుడు మనం పిల్లల్ని కనుక మనం పట్టుకునేటప్పుడు ఏం చేస్తాము? వాళ్ళు మనం చెయ్యి పట్టుకున్నారు అంటే మనం ఆలోచిస్తాము. అంటే అతను అంటే పిల్లవాడు మన చెయ్యి వదిలిపెట్టేయవచ్చు. అందుకే మనం ఏం చేస్తామంటే మనం పిల్లల చేయి పట్టుకుంటాం. రోడ్డు దాటేటప్పుడు చాలా జాగ్రత్తగా ఉండాలి కదా అని మనం పిల్లవాడి యొక్క చేయి పట్టుకుంటాము. అలాగే ఏంటంటే మనం భగవంతుణ్ణి మనం పట్టుకుంటే మనం విడిచేసే అంటే అవకాశం ఉంది. కాబట్టి భగవంతుడే మనల్ని పట్టుకునేలాగా అంటే మనం భగవంతుని గనక ప్రేమించగలిగితే, భగవంతుని మనల్ని ప్రేమిస్తే మనల్ని ఆయన వదిలిపెట్టరు. ఒక్కసారికి మనం భగవంతుని వైపు చేయి చాపి చూపించండి, అప్పుడు ఆయన మీ వైపు వస్తారు. భగవంతుని యొక్క నామాలని జపించడం, కీర్తించడం, ఇలా చేయడం, అలాగే సేవ చేస్తూ ఉండడం, భగవంతుని యొక్క కార్యాల్లో నిమగ్నం అవుతాం. ఇలాంటివి చేస్తూ ఉంటే మనం ఈ భవసాగరాన్ని దాటగలుగుతాం. అందుకే మనం కూడా చూసాం కదా, సమాశ్రితాయే పద పల్లవ ప్లవం మహత్పదం పుణ్య యశోమురారే భవాంబుధిర్వత్స పదం పరం పదం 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 యద్విపదాం న తేషాం. అంటే ఈ భవసాగరం ఏంటంటే ఈ భౌతిక లోకం ఎప్పుడు కూడా పదం పదం విపదాం అంటే ప్రతి ఒక్క అడుగు కూడా ఈ భౌతికమైన కష్టాలతో కూడుకుని ఉంటుంది. అందుకే మనం ఆ మురారి అంటే ఆ మురాసురుడు అనే రాక్షసుడిని చంపిన ఆ భగవంతుని యొక్క పాద నౌకని మనం కనుక పట్టుకుంటే ఈ భవసాగరం అనేది ఒక చిన్న ఆవు దూడ ఎలా అయితే ఆ గిట్ట ఆ కాలు మన నేలలో దిగుతుందో, ఎంత చిన్న నీళ్లు మనం దాన్ని ఈజీగా దాటేయచ్చు, అంత చిన్నగా అయిపోతుంది ఈ భవసాగరం అనేది. కాబట్టి మనం భగవంతునికి శరణాగతి పొందాలి. కానీ ఈ భౌతిక లోకం పదం పదం కూడా ఈ భౌతిక క్లేశాలు, ఈ యొక్క ఆధ్యాత్మిక ఆది భౌతిక ఆది దైవిక అనే క్లేశాలతో కూడుకుని ఉంటుంది. అదేంటంటే అది మన గమ్యం కాదు. మనం ఏంటంటే భగవంతుణ్ణి చేరుకోవడం, ఆ వైకుంఠం ధామాన్ని చేరుకోవడం, ఇటువంటివి మన గమ్యం. మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస్స మామేతి పాండవ. ఓ అర్జున, కామ్యకర్మలు మానసిక కల్పనం అనే కల్మషముల నుండి విముక్తుడై నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మ చేసేవాడు నన్నే తన జీవిత పరమ లక్ష్యముగా చేసుకుని సర్వభూతముల పట్ల విరోధ భావము లేకుండా ఉంటాడో అటువంటి భక్తుడు తప్పకుండా నన్ను చేరుకుంటాడు. అంటే నిష్కామ కర్మయోగం చేయాలి. నవవిధ భక్తి మార్గాలు ఉన్నాయి, వాటిలో మనం ఎన్ని చేయగలిగితే అన్ని ప్రయత్నం చేయాలి. అలాగే చుట్టూ ఉన్న జీవరాశులు ఇక్కడ చెప్పారు చూడండి, సర్వ భూతముల పట్ల విరోధ భావం లేకుండా ఉండాలి. అసూయ ద్వేషాలని వదిలిపెట్టాలి. అందుకే ఇక్కడ నిర్వైర సర్వభూతేషు, నిర్వైర్ అంటే వైరం, ఆ వైరాన్ని సర్వభూతేషు వదిలిపెట్టాలి. అలాగే అటువంటి భక్తుడు తప్పకుండా నన్నే చేరుకుంటాడు. ఎటువంటి భక్తుడు? మత్ కర్మ కృన్ మత్ పరము. మత్ అంటే నాకు, కర్మ నా గురించి చేసేవాడు. మత్ కర్మ కృన్ మత్ పరము మద్భక్త సంగవర్జిత. అంటే ఎటువంటి వేరే వేరే కామ్య కర్మలు అంటే కోరికల్ని మనం కోరికలను ఒకేసారి తగ్గించుకోవాలి, మానేయాలంటే కష్టం. కానీ ఆ కోరికల్ని భగవంతుని వైపు మళ్ళించాలి. వాటిని మన ఇంద్రియ తృప్తి కోసం ఇప్పుడు ఒక్కసారిగా మారాలంటే కుదరదు. కాబట్టి మెల్లమెల్లగా అయినా మనం భగవంతుని యొక్క కార్యాల్లో నెలకొనడానికి ప్రయత్నం చేయాలి. అప్పుడు మనం భగవంతుని చేరుకోవచ్చు.
వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అందరూ అన్మ్యూట్ చేసుకుని చెప్పొచ్చు. మీరు కూడా స్క్రీన్ మీద ఉంది ఈ మంత్రం చెప్పొచ్చు, మహామంత్రము. హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే కృష్ణ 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 హరే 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 హరే, రామ హరే రామ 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 హరే రామ రామ హరే హరే హరే, కృష్ణ హరే కృష్ణ కృష్ణ హరే హరే రామ కృష్ణ రామ కృష్ణ కృష్ణ రామ హరే హరే, హరే హరే రామ రామ హరే రామ రామ హరే హరే. హరే హరే వందే కృష్ణ జగద్గురు. హరే హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే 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 రామ రామ హరే రామ హరే రామ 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 హరే రామ హరే. హరే హరే. ధన్యవాదాలు అందరికీ. రేపు 12వ అధ్యాయము మనకి భక్తి షట్కంలో, అంటే ఈ 6 అధ్యాయాలలో లాస్ట్ అధ్యాయము